안녕하세요. 잠수부입니다. 나는 여전히 너를 축으로 도는데 중력이 없고 너는 나를 축으로 점점 멀어지는 행성. 이소호 시인의 홈 스위트 홈입니다. 홈 스위트 홈. 가정주부로 살아온 자는 죽을 때도 주부로 죽는다. 집안일에는 은퇴가 없으니까. 내 꿈은 가정주부, 사계절 일용직. 시인은 비정규직이에요. 저는 집이 없어요. 재산도 없어요. 저는 남편을 찾으러 여기 나왔어요. 지금 가족은 너무 낡았어요. 그러니까 내 꿈은 은퇴 없이 살고 싶어요. 말을 더 덧붙여야 할까요? 엄마는 주부, 아버지는 교편을 잡고 동생은 호주에서 커피를 내려요. 라고 결혼정보회사에 솔직하게 썼다. 몇 번째인지 모를 그 남자는 내가 화장실에 간 사이 이름을 검색했고 도망쳤다. 무슨 문장이 그를 달아나게 했을까? 나는 오늘의 진귀한 불행을 잊을까 타자기 앞에 손을 올린다. 나를 물끄러미 바라보던 아빠는 소리쳤다. 딸녀는 고고하게 앉아 글이나 쓰고 있는데 내가 저 돈을 다 대야 한단 말이야. 당신도 희망을 버려. 아빠는 늘 그랬던 것처럼 내 얼굴 앞에서 거칠게 거수했고 모서리를 향해 발길질 하겠다고 겁을 줬다. 단지 겁을 줬을 뿐인데 내 폐는 부러졌고 혀로 휘둘렸다. 그날 나는 방 안에 꼼짝 않고 밤새 노안은 절대로 살필 수 없을 만한 크기의 글씨로 빈 바닥을 조용히 채웠다. 살려주세요. 인스턴트 포엄. 우리는 언제나 다른 꿈을 꾼다. 내 대답은 언제나 내 대답보다 늦다. 밤과 낮 사이를 짓물러 놓은 석양. 아랫집의 가수는 검은 건반을 삼키고 어렴풋이 들리는 대로 손가락으로 토다보는 1인칭의 발화. 사랑한다는 말에 너무 많은 기대를 했어. 용기 있는 다른 한 사람의 결 다른 고백에 다른 한 사람은 그제야 무너진 오늘을 생각한다. 밤과 너는 오지 않고 너라는 너는 오지 않고 영원히라는 단어를 붙이고 나타난 너는 영원토록 영원히 오지 않고 각자의 낯이 다 까발려진 우리는 마지막으로 비밀을 만들다 말았다. 버렸다. 애인이었던 애인의 등과 벽 사이에 갇힌 나는 이방인의 슬픔을 상상했다. 시간이 지나야만 얻을 수 있는 아름다움에 대해 생각했다. 감상의 즐거움에 대해 생각했다. 미완성이 완성인 작가들의 회고전에 대해 생각했다. 우리는 사후에나 다른 사람들 손에서 마음대로 엮일 우리들의 이야기에 대해서 생각했다. 우리는 더는 붓질을 하지 못하게 된 마티스의 마음으로 몸의 굴곡을 따라 아주 높은 곡률부터 가위로 잘라내며 말한다. 그날 밤 그가 내 몸을 뚝뚝 자르다 물었다. 소호야, 너 떨어지는 별 본 적 있니? 누가 그러던데 별의 대부분은 하늘에 닿는 그 순간부터
다 타서 사라지고 만대. 어젯밤까지는 우리가 바라보던 그 별이 지금은 우리 집 방에 먼지가 되어 있을지도 모르지. 그러니까 가끔 이렇게 설설 기며 바닥을 바라보는 것도 나쁘지 않아. 이건 흔적이야. 죽은 사람은 별이 되고 별은 먼지가 되는 우주의 슬픈 법칙 속에서 태어난 우리는 이 방의 깊이가 너무나도 깊어 벗어날 수 없고 유행 지난 옷처럼 어째서인지 나는 네 손에 잡히지 않고 문 밖으로 단 한 걸음도 나올 수 없었다. 우리가 마주 포갠 일은 아득하고 팔이 저릴 때쯤 밝아오던 아침을 맞이해 본 기억은 깜깜하고 그러니까. 침대에서 서로 같은 방향을 보는 것만큼 비극적인 일이 또 있을까? 말을 붙이면 붙일수록 자꾸만 젖어든다. 그것을 누군가는 생각이라고 했고 누군가는 일방적인 대화라고 말했다. 입만 남은 나는 제자리를 찾지 못해 질척이는 물감. 나는 거대한 캠퍼스 위에 웅크려 파랑도 되었다가 검정도 된다. 그런 너는 나를 향해 거세게 손을 든다. 축축한 붓을 들어 올린다. 온몸에 손을 댄다. 겨울 사이에 피어난 깡마른 꽃다발을 그리다 멈춘다. 아무런 의미가 없다던 하루를 툭 떼어다 그리다 멈춘다. 나는 네가 그린 그림 위에 그린 페인팅 나이프에 찔린 어둠이 뒤섞인 호수. 마음이 떠난 남자의 눈을 이토록 오래 바라본 적이 있었던가. 텅 빈 윤호의 눈동자에 대고 말한다. 이제야 말인데 윤호야. 나는 네 그림자에 겹쳐 늘 밤이었어. 아득해서 영영 벗어날 수 없을 것 같았어. 그래서 지금이 아니면 안 된다고 생각했어. 우린 너무 오래 우리였어. 사랑의 무게를 너는 알아? 알 리가 없지. 진짜 사랑을 우리는 나누어 본 적이 없는데. 내가 그렇게 말하는 사이 너는 네가 믿는 사랑에 관한 낡은 이미지들을 펼쳤다. 커피와 몇 개의 문자 메시지, 지우개, 30개의 초, 작약 냄새가 난다던 방향제, 이국의 동전으로 만든 목걸이, 그리고 질질 뒤축을 구긴 신발. 네가 나라고 쓰고 틀린 수북히 쌓인 단어들. 아득하다고 말하고 아득하다는 말에 아득함에 대해 생각해 본다. 그립다고 그리웠다고 말하고 그 말 끝에 들이우는 것들에 대해 생각한다. 그러므로 나는 네가 나라고 쓴 글을 다시 고쳐 읽는다. 사람은 고쳐 쓰는 게 아니라고 누가 그랬지만 예술은 달라. 그럴듯한 해석이 필요할 뿐이지. 그렇게 우리의 참사는 손쉽게 작품이 되었다. 작품이 되면 모든 것은 아름다워지는 법이라고 누가 그랬지. 사람들은 훑어보거나 읽지도 않고 한마디씩 던지고 갔지. 진실은 중요하지 않았어. 그냥 그렇게 보고 아는 것에 대해 하나씩 떠들다가 갈 뿐. 사람들은 우리를 물끄러미 바라보다
우리는 저렇게 되지 말자 맹세를 하겠지. 뒤로 동전 몇 개를 집어 던지며 소원을 빌겠지. 마치 예전에 우리가 다른 작품들 앞에서 그랬던 것처럼. 그게 사소하게 시작된 역사와 거친 폭력의 부산물이었다는 것은 하나도 알지 못한 채 말이야. 참사는 또 누군가의 참사가 되고 그 참사는 또 누군가의 참사가 되어 아름답다고 말하겠지. 작품이니까. 그렇게 그림자는 어둠 속에서 순순히 잊혀지겠지. 마치 너와 나의 시를 겹치면 까만 점이 되어 아무것도 알아볼 수 없는 것처럼 까만 점이 점을 쪼개고 점이 다시 점을 쪼개고 우리가 길어지면 그땐 무엇이 될까? 아름다운 문장의 마침표마다 쿵쿵쿵 대못을 받고 어루만지는 일이 추억이라고 명명하지 않았다면 구경거리는 면하지 않았을까? 나는 여전히 너를 축으로 두는데 중력이 없고 너는 나를 축으로 점점 멀어지는 행성. 우리에서 멀어지고 있는 사람이 정말 너라고 생각해? 죄인은 시점은 누가 만들어 놓은 걸까? 모든 것을 과거로 만들거나 편협하게 한 점을 볼 수밖에 없는 그것 말야. 우리는 각자 같은 것을 보고 다른 것을 그렸고 떠올렸다. 너는 영원히 만나지 못할 두 줄의 수평선을 그리고 아무리 길게 그려도 좁아지지 않는 세계에 버려진 나는 여전히 당신에게 맞지 않는 비율의 정물. 만약 내가 여기 네가 그려놓은 언강 위에 어딘가에 변수를 둘 수 있다면 악수라도 좋아 잡히는 대로 마구잡이로 집어던지는 나는 일렁일렁 아무것도 바뀌지 못한다는 것을 알면서도 나는 풍경이 새하얗게 질릴 때까지 계속 끊임없이 돌을 하나, 돌을 둘, 이미 다 닳고 닳아 한때 돌이었다던 그 돌을 집어 던진다. 그러니까 내가 너를 좋아한다는 것은 나는 여전히 바다 같은 작약을, 빗소리를 오래오래 보고 있습니다. 김경미 시인의 당신의 세계는 아직도 바다와 빗소리와 작약을 취급하는지입니다. 이상한 방식으로 이뤄지는 소원. 다람쥐가 되게 해달라고 빌면 간판에 두 글자가 떨어져 나가 쥐가 되고 지난 날을 돌아보지 않게 해달라면 목이 안 돌아가고 사람 품을 그릇을 달라고 했더니 금간 유리 그릇을 주었다. 나만의 방을 달라고 하면 감옥 독방을 마련해 주겠지. 그래도 믿는 구석이 있어서 항상 구석에 서 있었더니 영화관 맨 구석자리 화재 경보시 바로 옆이 비상대피로였다. 휩쓸리다. 휩쓸려서 얼굴을 떨어뜨린 적이 있었다. 시간을 버린 적도 많았다. 휩쓸려서 페어라는 말을 사랑하고 포도나무 밑 그늘이란 말을 좋아해서 곤란했던 때도 있었다. 신발을 구겨 신듯 성격에 휩쓸려 인간에게도 바다에게도 가지 못했다. 후회에는 갔다. 나 혼자
내 힘으로 매번. 취급이라면 죽은 사람 취급을 받아도 괜찮습니다. 살아있는 게 너무 재밌어서 아직도 빗속을 걷고 작약꽃을 바라봅니다. 몇 년 만에 미장원을 가서 머리 좀 다듬어 주세요 말한다는 게 머리 좀 쓰다듬어 주세요 말해버렸는데 왜 나 대신 미용사가 울었는지 모르겠습니다. 잡지를 펼치니 행복 취급하는 사람들만 가득합니다. 그 위험물 없이도 나는 여전히 나를 살아있다고 간주하지만 당신의 세계는 어떤 빗소리와 작약을 취급하는지 오래도록 바라보는 바다를 취급하는지 여부를 물었으나 소포는 오지 않고 내 마음속 치욕과 앙금이 많은 것도 재밌어서 나는 오늘도 아무리 희미해도 상관없습니다. 나는 여전히 바다 같은 작약을 빗소리를 오래오래 보고 있습니다. 결심은 베이커리처럼 나는 나를 잘 모른다. 나를 잘 아는 건 나의 결심들. 가령 하루를 24개로 치밀하게 조각내서 먹는 사과가 되겠다든지 밤 껍질 대신 뼈를 혹은 뼈 대신 고개를 깎겠다는 것. 사람의 얼굴 양쪽에는 국자가 달렸으니 무엇이든 많이 담아 올리리라. 국자가 아니라 손잡이라든가. 그렇다면 뭐든 뜨겁게 들어 올리리라. 여하튼 입을 벌리고 살지 말자. 나를 나보다 더 잘 아는 건 내 결심들. 한밤에 기차에 올라 옥수수를 너무 많이 먹어 입안이 감당 안 되는 느낌처럼 무엇보다 창피스러운 건 떠나면 후회할까봐 후회를 떠나지 못하는 신선한 베이커리 빵집처럼 언제나 당일 아침에 만들어서 당일 밤에 폐기하는 결심들만큼 영원히 나를 잘 모르는 것도 없다. 커피숍에서 팔이 닿을 듯 가까운 옆 테이블 19살 연극배우 지망생이 운다. 19살이나 됐는데 아무것도 이룬 게 없어서 너무나 한심하고 비참해요. 운다. 44살이라는 연극 연출가도 운다. 내 나이가 울면 나는 어떡하니? 운다. 팔이 닿을 듯 가까운 옆 테이블에 낯선 나는 50대. 나도 운다. 너희들이 울면 나는 죽어야겠다. 커피숍 안에 다른 사람들도 힐끔대다가 저마다 다 같이 운다. 내 나이는 죽지도 못해요. 운다. 커피숍에 들어오려던 아파트도 빌딩도 도시도 멈칫하면서 운다. 국경도 운다. 세상도 운다. 대부분 형편없이 운다. 꿈, 못내 그리워서 몇 날 며칠이고 피가 나도록 걸어 멀리 꿈속까지 찾아왔다면서 남의 꿈을
그렇게 난장판을 만드나. 가장 가는 손가락으로 고리를 걸고 가장 굵은 손가락으로 지문을 썼고 고명재 시인의 우리가 키스할 때 눈을 감는 건 입니다. 둘, 아주 늙은 개와 나란히 걸어가는 뒷모습. 어쩐지 걷는 게 불편해 보여. 옳지, 그렇게 천천히 괜찮으니까 올라가서 이렇게 기다리면 돼. 어느 쪽이 아픈지 알지 못한 채 둘만 걸을 수 있도록 길이 칼이 되도록 귤을 밟고 사랑이 칸칸이 불 밝히도록 6개의 발바닥이 흠뻑 젖도록 우리가 키스할 때 눈을 감는 건 개와 눈과 아이는 같은 성분으로 이루어져 있다. 순전히 날뛰는 힘을 갖고 싶어서 눈 녹인 물을 내 안에 넣고 싶었다. 차갑고 뻑뻑한 팔을 주무르면서 떠난 개들의 눈 쌓인 그릇을 치울 수 있다면 소의 농포를 환부에 슬쩍 바르고 키스하고 이민자와 손을 잡고 감자의 뿌리 자라는 소리를 들으며 설편처럼 사랑해 사랑해 속삭인다면 모든 목줄이 훌라후프로 커다래지겠지. 죽은 개들이 혀를 빼물고 냇물이 달리고 쫑긋쫑긋 산맥이 서서 목덜미 터지고 흙 속에서 더덕이 다리를 뻗을 때 내 어둠 속의 육상을 보고 있다. 짓무른 뒷목에 손을 얹은 채 차가운 감자를 갈아서 눈처럼 바른다. 내 캄캄한 방문에 입을 맞춘다. 그리고 나는 함부로 더 이상해져야지. 꽃술을 만지던 손끝으로 배꼽을 파면서 입이나 귀에서 백합이 마구 피면 좋겠다. 철조망 사이로 약속을 걸고 지문을 뒤섞어 민증이나 국경 따위를 꽃처럼 웃으며 발 없는 말로 말 없는 귀로 뿔 없는 소로 개화전선은 탄산처럼 북으로 넘치고 나는 자꾸 눈썹이 새처럼 날아갈까봐 무거운 장화를 신고 너와 입을 맞춘다. 가장 투명한 부위로 시가 되는 것. 우리가 키스할 때 눈을 감는 건 미래가 빛나서 눈 밟는 소리에 개들은 심장이 커지고 그건 낯선 이가 오고 있는 간격이니까. 대무는 집의 입술, 배를 누를 때 세계는 온다. 날갯짓을 대신하여. 엄마가 잘 때 할머니가 비춰서 좋다. 비 오는 날 거대한 나무들이 가지를 낮추는 부드러운 모습이 좋다. 콧등에서 갑자기 튀어오르는 빗방울의 탄성도 좋다. 청개구리의 촉촉한 도약이 좋다. 탄로라는 한자에 뚫린 구멍이 좋다. 물방울의 총성이 울리면 여름이 뛴다. 나무가 흔들리고 열심히 앞으로 젖은 채 달리고 병원으로 향하는 좁은 언덕에 작은 꽃집이 희망처럼 있는 게 좋다.
모두가 평등하게 비를 맞는 모습이 좋다. 장화를 신으면 청개구리의 리듬이 오는 게 좋다. 아이의 무릎이 내 무릎 속에 있는 게 좋다. 달리기 말고 힘차게 뛰어오르는 새싹의 미래가 내 안에 있는 게 좋다. 물웅덩이를 보면 간지러운 발바닥이 좋다. 튀어오르는 흙탕물에 개의치 않고 사랑에게 달려가는 정강이가 좋다. 베란다 바닥에 아무렇게나 펼쳐둔 금귤을 보는 게 좋다. 귤 말고 금귤의 덩치가 좋다. 금관 악기에 매달리는 빛의 손자국이 좋다. 약조보다는 약속을, 가장 여린 손가락을 서로가 서로에게 거는 게 좋다. 복숭아와 봉숭아 사이에서 피어오르는 막을 수 없는 친근감도 숨막히게 좋다. 엄마가 잘 때 할머니가 비춰서 좋다. 떠난 사람이 캄캄하게 보고 싶어서 가슴 속의 복숭아를 반으로 가르는 과육의 슬픔도 과도도 향기도 모두가 좋다. 유품을 만지는 걸 멈출 수 없다. 이렇게 비가 오고 전화기가 잠잠해질 때 사랑이 으깨져 사랑의 맨살이 짓물러 갈 때 내 속에는 사랑의 장대비가 맨살을 때리고 여름을 흔들고 저 높은 나무의 푸름을 두드려 거리의 천막에 장화에 새싹에 청개구리에 아무렇게나 금귤처럼 반짝이면서 함부로 칠해둔 당신의 낯빛이 좋았다. 물러서는 사람의 얼굴은 아름다웠다. 폐가 터지도록 달려서 봤던 마지막 얼굴이 내 남은 여름을 후회로부터 지켜주었다. 환 1. 사랑은 볕 안에서 되살아난다. 그래서 뿌리 식물은 뱃속을 데우는 것이다. 나는 달래, 더덕, 인삼, 췌장을 캐며 머리칼을 우지직 뜯던 사람을 알고 캄캄한 CT 사진을 들여다보면서 우리는 말없이 흙과 돌을 집어삼켰다. 코 속에서 도라지 뿌리가 튀어나왔다. 2. 흰살 생선 이런 건 잘 못 먹겠다. 아침볕은 빙방까지 두루 밝히고. 3. 잘 말린 대추의 표면엔 물결이 있다. 저물녘에 손을 잡고 강에 뿌렸다. 부드럽게 일그러지는 강의 사람들. 장례를 마치고 대문을 미는데 마당이 불탔다. 돗자리 위에 지장을 빼곡히 찍어두었다. 4. 가장 가는 손가락으로 고리를 걸고 가장 굵은 손가락으로 지문을 썼고. 5. 늙은 사람의 손은 정말 효염이 있다. 배가 돌고 장이 녹고 귓불이 펴지고 이 힘으로 만두를 빚곤 하던 때. 6. 대추차를 마실 땐 꾹꾹 씹어야 한다. 그래야 눈, 귀, 코로 밝은 빛이 쏟아져 나온다. 7. 엄마에게 전화가 왔다. 급하다고. 다짜고짜 가게에 쓸 재료를 부르기 시작했다.
멸치, 마늘, 양파, 홍합, 갈치, 순두부. 갑자기 꽃을 하나 사달라 했다. 8. 꽃을 사서 엄마 손에 쥐어주었다. 9. 해바라기 율을 잘못 알아들었다. 10. 보고 싶다고 중얼대며 깨를 뿌린다. 깨를 뿌리면 물질은 금세 음식이 된다. 이 작은 게, 가벼운 게, 콕콕 박힌 게, 으질으질 씹자 빛의 맛이 번지고. 11. 브라질 친구와 나란히 걷고 있는데 갑자기 친구가 길에서 펑펑 울었다. 왜 그래? 이거 봐. 너무 화나다. 개나리야. 나도 알아. 개나리라는 말. 그런데 이거 우리나라 국기색이야. 우리는 서로를 파먹다가 안쓰럽게 부스러기가 되었습니다. 이병률 시인의 바다는 잘 있습니다. 입니다. 있지, 있지. 가만히 서랍에서 꺼내는 말. 벗어던진 옷 같은 말. 있지. 문득 던지는 말. 던지는 곳이 어디인지 모르므로 도착하지도 않는 말. 있지. 더없이 있자 하고 싶은데 말할 수 없음이 그렇고 그런 말. 있지. 전기 설비를 마친 새 집의 등을 켤 때 있지 라는 소리와 함께 켜지는 것 같아 소스라치게도 되는. 하지만 들어도 저울에 올릴 수 없는 말. 있지. 그러다가도 혼자가 아닌 말. 침묵 사이에 있다가도 말 사이에 있다가도 덩그마니 혼자이기만 한 말. 있지. 수상하도록 무엇이 있다는 것인지 무엇으로 청청병력을 가능하게 하겠다는 것인지 포개고 자꾸 포개지는 순박한 그 말에는 참 모두가 있지. 11월의 마지막에는 국을 끓여야겠다 싶을 때 국을 끓인다. 국으로 삶을 조금 적셔 놓아야겠다 싶을 때도 국 속에 첨벙하고 빠뜨릴 것이 있을 때도 살아야겠을 때 국을 끓인다. 세상의 막내가 될 때까지 국을 끓인다. 누군가에게 목을 졸리지 않은 사람은 그 국을 마실 수 없으며 누군가에게 미행당하지 않은 사람은 그 국에 밥을 말 수 없게 세상에 없는 맛으로 끓인다. 뜨겁지 않은 것을 서늘이 옹호해야겠는 날에 뭐라도 끓여야겠다 싶을 때 물을 받는다. 청춘의 기습. 그런 적 있을 것입니다. 버스에서 누군가 귤 하나를 막 깠을 때 이내 사방이 가득 채워지고 마는 누군가에게라도 벅찬 아침은 있을 것입니다. 열자마자 쏟아져서 마치 바닥에 부어놓은 것처럼 마음이라 부를 수 없는 것들이 이해할 수 없는 것들은 이해할 수 없는 것들이어서 버릴 수 없습니다. 무언가를 잃었다면
주머니를 가졌기 때문입니다. 인생을 계산하는 밤은 고역이에요. 인생의 심줄은 몇몇의 추운 새벽으로 단단해집니다. 넘어야겠다는 마음은 있습니까? 저절로 이거 떨어뜨려야겠다는 질문이 하나쯤은 있습니까? 돌아볼 것이 있을 것입니다. 자신을 부리로 쪼아서 거침없이 하늘에 내던진 새가 어쩌면 전생의 자신이었습니다. 누구나 미래를 빌릴 수는 없지만 과거를 갚을 수는 있을 것입니다. 수생역. 복잡한 곳일수록 들어갈 때 구조를 외우면서 나올 때를 염두에 둡니다. 재채기를 할 때 얼른 양손이 나서는 것처럼 모든 순서가 되었습니다. 당신. 기차역에서 멀지 않은 곳에 당신이 산다고 했습니다. 그 역의 막차 시간 앞에서 서성거리다 추운 그 역 광장에 눈사람 만들어 놓고 왔습니다. 이별의 원심력. 우리는 서로의 감정에 대해 더 이상 관심을 두지 않습니다. 당신 한 사람으로부터 시작된 거짓이 세상을 덮어버릴까 두려워서입니다. 우리는 서로를 파먹다가 안쓰럽게 부스러기가 되었습니다. 거짓말을 하지 않으면 살 수 없는 나라에서 당신도 압축된 거짓을 사용했습니다. 서로 오래 물들어 있었던 탓이겠지요. 우리가 마주 잡았던 손도 결국은 내가 내 손을 잡은 것입니다. 우리가 만날 수 없는 것, 그것이 엄청난 일이라는 사실을 알기 위해 인생의 절반이라는 시간을 사용할 수도 있다는 사실에 놀랄지도 모릅니다. 나는 아이슬란드에 도착하려다 길을 잃습니다. 어디인지도 모르면서 냄새를 따라 내려서 그렇습니다. 광채는 사그라들고 공기는 줄어들고 나는 마비되었습니다. 이별의 원심력에 영향권에 들어와 있기 때문입니다. 나는 이제 사라지기 위해 아이슬란드 폭포에 와 있습니다. 바깥의 일은 어쩔 수 있어도 내부는 그럴 수 없어서 나는 계속해서 감당하기로 합니다. 나는 계속해서 아이슬란드에 남습니다. 눈보라가 칩니다. 바다는 잘 있습니다. 우리는 혼자만이 혼자만큼의 서로를 잊게 될 것입니다. 얼음. 몸무게에서 100kg을 뺀다면, 나이에서 100살을 뺀다면, 이 계산법은 무엇도 0이 될 수 있지만 또 그 무엇도 0이 될 수 없음의 증거이다. 나무에서 영혼을 뺀다면, 영혼에서 물기를 빼낸다면, 삶에다 시를 박을 수 있다면, 시에서 삶을 빼낼 수 있다면, 이 모두의 셈이 가능한 얼음으로 조립된 계산기를 훔칠 수 있다면
그리하여 그 모든 것에 과하게 속하지 않을 수 있다면 너와 손을 맞잡고 싶지만 내 손안의 압정을 함께 견디고 싶지는 않다. 고성경 시인의 샤워젤과 소다수입니다. 사이버 시옷시옷. 우리는 각자의 우주선에서 눈을 뜬다. 네가 더 외로워졌으면 좋겠어. 화면 위로 새 메시지가 도착하면 표류하는 사랑을 수집해야지. 아니면 끝말잇기를 멈출 단어 같은 것. 새벽녘, 델피늄, 제라늄, 기쁨 그릇, 슬픈 무늬. 모든 걸 내게 주고 싶어서 히읗, 키읔, 디귿, 웃지. 내 우주선에는 카뮤가 살아 이방인의 닉네임을 달고서 같이 밥을 먹고 넷플릭스를 보고 같은 음악을 들으며 맥주를 나눠 마시지. 세계의 취향에서 배제된 이후 취향의 세계를 발명했습니다. 경고한. 채팅창 위로 꽃잎이 캄캄하게 쏟아진다. 빛이었다가 눈이었다가 비였다가 메탄가스였다가 리듬은 원래 흐르는 것이니까 쪼개지는 픽셀의 움직임을 이해할 수 있다. 카미가 책 속에서 컵을 꺼내면 나는 모니터 속에서 얼음을 부순다. 각자의 취향에 사이좋게 감염되는 일. 바이러스를 숨겨두기에 문자 한 통은 너무 많고 문자 1000통은 너무 부족해. 우주는 부족한데 네가 너무 많아서 내 입속에는 제라늄이 움트고 있어. 남아도는 암흑을 비로삼아 가까스로 우주가 되어가면서 나는 예쁜 폰트를 골라 스마일 이모지와 함께 전송한다. 너의 텅 빈 말풍선은 유령처럼 최후의 언어일 것이라는 생각. 그러나 최후 같은 단어는 알약처럼 삼키기로 했지. 작은 캡슐 하나가 무수한 알갱이를 가두는 것. 캡슐을 흔들어 보지 않고도 무언가 들어있다고 믿는 것. 나는 나를 한 톨도 세어보지 못했는데 바깥이 수북해질수록 우리의 미래는 비좁아져 간다. 돈이 많았으면 좋겠지. 담배는 끊었으면 좋겠고, 카페에서 아이스 커피를 사 먹고 싶지 가끔은. 친구들에게 꽃이나 향수를 선물하고 싶어. 오늘은 재료 소진으로 일찍 마감합니다. 팻말을 본 사람들이 아쉬워할 때 나는 그 가게의 주인이 되고 싶지. 매일이 소진의 나날인데 나를 찾아오는 발길은 드물지. 돈을 많이 벌고 싶지. 사랑도 하고 싶은데 잘하고 싶은 거지. 나를 구성하는 재료의 빛깔과 질감. 누가 좀 만져줬으면 좋겠어. 옷장 속에서 남몰래 축축해질 때도 누가 나를 꺼내 좀 털어줬으면. 모처럼 담잠에 빠졌다가 영원히 깨어나지 않는 그런 걸 소망이라고 말하는 사람이 내 주변에 많다. 어제나 오늘로 충분한 게 아니고 내일이 과분해서. 그런데 사랑은 해야겠지. 얼마나 정직할 수 있을까? 돈과 노동과 사랑 앞에서. 정직한가? 돈과 노동과 사랑은. 만져지지 않는 부위가 만져지기를 바라는
그런 걸 소망이라고 말하는 사람이 바로 나인 것. 슈퍼에 가면 불빛 반지라고 적힌 사탕을 오래도록 바라보는 한 아이가 있다. 손가락 위에서 달콤하게 빛나는 내일이라는 약속이 필요한 거지, 우리는. 우리는 목이 마르고 자주 등이 졌지. 옥상의 페인트 빛깔이 어둠에 섞일 때 어떤 믿음은 난간 같았어. 야경이라는 건 어둠이 밀려날 수 있는 데까지를 말하는 걸까? 이 도시는 사람들의 소원들로 빼곡해. 아무도 없는 곳으로 놀러 가자. 내 손바닥에 밴 아오리 사과 향기. 그러나 앞정을 한 움큼씩 쥐고 있는 기분. 우리는 목이 마르고 자주 등이 졌지. 리듬을 이해하지 않으면서 리듬에 대해 얘기했어. 등이 젖은 사람을 따라 걷다가 저마다 웅덩이가 있구나. 퐁당퐁당 생각했어. 아무것도 훼손하지 않으면서 훼손되지 않고 싶다. 너와 손을 맞잡고 싶지만 내 손 안의 압정을 함께 견디고 싶지는 않다. 깊은 바다로 다이빙하는 것과 작은 물웅덩이로 다이빙하는 것. 어느 쪽이 더 위험할지 그딴 건 모르겠고 물수제비나 뜨자. 나는 요령이 없어. 내려다본 골목에 채소를 가득 실은 푸른 트럭이 서 있다. 누군가가 몰래 무 하나를 훔쳐간다. 희고 싱싱해서 그냥 먹어도 맛있을 것 같다. 방수가 잘 되는 페인트를 엎지르고서 우리는 온몸이 젖고 있었다. 세기말을 떠나온 신인류는 종말을 아꼈다. 무한궤도 음악을 들으며 읽던 소설책으로 얼굴을 덮었다. 아직 한낮이었다. 나는 노래도 못하고 악기도 못 다루지만 밴드부에 들고 싶었어. 중학생 때 멋지다고 생각했던 것들은 절반쯤 기억나지 않고 또 절반쯤 여전히 멋지다. 무한궤도, 서태지, 패닉. 뒤늦은 사랑이라는 말은 말이 되지만 뒤늦은 그리움이라는 말은 말이 안 되지. 그리움에는 제철이 없어서. 비밀 아지트 다락방 타임캡슐. 그런 걸 떠올릴 때 숨 참는 표정이 된다. 담배를 피우러 나갔다가 흰 개를 데리고 폐지 줍는 노인을 봤어. 개가 한쪽 다리를 절룩거리더라. 노인의 푹 눌러쓴 모자는 작고 노란. 꽃무늬. 미지의 세계로 출발할 준비를 끝낸 것처럼 목줄을 놓고 모자를 날려보내는 그 소녀를 나는 그리워하지. 소설책을 양탄자처럼 펼치고 이리 와 옆에 누워봐. 페이지와 페이지 사이로 바람이 통과한다. 메아리 섞인 음악 소리가 점점 커진다. 천장에는 흰 개의 빛나는 치아 같은 별들. 부드러운 어둠 속에 손을 넣으면 언젠가 묻어놓고 깜빡 잊은 타임캡슐이 잡힌다. 실은 사라지고 싶었던 거지. 비를 맞은 천사처럼 조금만 쉬었다가 좋아하는 노래 틀어줄게. 눈 감고 듣다가 가. 무엇을 찾으려 했더라 궁금해할수록 다락방의 어둠은 깊고 거대해진다. 눈을 뜨면 절반쯤 기억나지 않는 꿈.
또 절반쯤은 여전히 기다려지지. 나는 붓질도 못하고 색채도 모르지만 화가가 되고 싶었어. 그리움을 모르는 소녀가 되고 싶었어. 새로운 세계를 부축하던 바람이 낡아가고 빗방울에도 녹이 쓴다. 깨진 창문에 덧댄 테이프의 꽃무늬 너머로 세워지는 계획도시. 없는 것 같아서, 있는 것 같아서. 무엇이든 절반쯤은 미지. 미지가 나를 떠나려고 하네. 나를 이 몹쓸 바닥에서 쓸어 담아줘. 진은영 시인의 나는 오래된 거리처럼 너를 사랑하고 입니다. 청혼. 나는 오래된 거리처럼 너를 사랑하고 별들은 벌들처럼 웅성거리고 여름에는 작은 은색 드럼을 치는 것처럼 내 손바닥을 두드리는 비를 줄게. 과거에게 그랬듯 미래에게도 아첨하지 않을게. 어린 시절 순결한 비누 거품 속에서 우리가 했던 맹세들을 찾아 너의 팔에 모두 적어줄게. 내가 나를 찾는 순례였던 시간을 모두 돌려줄게. 나는 오래된 거리처럼 너를 사랑하고 벌들은 귀 속의 별들처럼 웅성거리고 나는 인류가 아닌 단 한 여자를 위해 쓴 잔을 죄다 마시겠지. 슬픔이 나의 물컵에 담겨 있다. 투명 유리 조각처럼. 사랑의 전문가. 나는 엉망이야. 그렇지만 너는 사랑의 마법을 사랑했지. 나는 돌멩이의 일종이었는데 네가 건드리자 가장 연한 싹이 돋아났어. 너는 마법을 부리길 좋아해. 나는 식물의 일종이었는데 네가 부러뜨리자 새빨간 피가 땅 위로 하염없이 흘러갔어. 너의 마법을 확신한다. 나는 바다의 일종. 네가 흰 발가락을 담그자 기름처럼 타올랐어. 너는 사랑의 마법사. 그 방면의 전문가. 나는 기름의 일종이었는데 온 아에 불타오를 준비. 너는 나를 사랑했었다. 폐유로 가득 찬 유조선이 부서지며 침몰할 때 나는 슬픔과 망각을 섞지 못한다. 푸른 물과 기름처럼 물 위를 떠돌며 영원히. 단조로운 시. 지나가는 개와 슬픈 고양이. 트위터의 이름처럼 다정한 소녀들과 이야기하고 싶다. 사랑의 흰색에 대해 쓰면서 네가 얼마나 내 뺨을 창백하게 했는지. 내 사랑. 한 줄로 된 현악기. 물리거나 멈추거나 나도 알아. 내가 단조로운 밤이라는 거. 하얀 도화지에 흰 조각 모자이크. 죽은 이들의 이름을 다채롭게 사칭하면서 네 곁으로 가고 싶다. 모든 게 정확히 틀렸다. 제 자리에서. 정확히 말해야 해. 정확히 말하기 싫어. 무언가 검정 얼음 속에서 녹고 있어. 꿈과 죽은 자들. 시와 너는 똑같다. 모두 이곳에 없었던 것. 없어서 내 심장이 소리쳐 불렀던 것. 월요일에 만나요. 안녕 내 사랑.
널 떠나온 후에 아무도 사랑하지 않았어 라고 말할 수는 없어. 나는 금요일 밤의 되돌아오는 피로로 내게 이별을 말했다. 월요일엔 널 만나러 갈 거야. 난 중얼거렸지. 이 멸망은 새로운 수태고지와는 아무 상관없다네. 천국까지 담배가게가 이어지는 거리를 알고 있다고 허풍 떠는 사내처럼 절반쯤 타담한 담배를 어느 길고 긴 마음의 꽁초를 손쉽게 꺼버렸네. 사랑의 하느님이 너무 오래 안식하시는구나. 무한 속에서 선잠으로 뒤척이시고 월요일은 오지 않네. 내일 아침이면 결코 만나러 가려는데 따뜻한 달걀이 깨졌는데 병아리가 태어나지 않아 노란 고양이들이 울고 비가 오고 사막은 결코 젖지 않고 툭툭 떨어진 붉은 머루알들이 무슨 요일인지 알 수 없는 저녁의 긴 장화 아래 터지고 구름이 일꾼들처럼 흩어지고 월요일은 없네. 마지막으로 끈 담뱃불이 하늘의 짙은 허공에서 반짝였네. 태초에 화재는 없었네. 홍수만 있었네. 봄, 여름, 가을, 겨울. 작은 엽서처럼 내게로 갔다. 봉투도 비밀도 없이 전적으로 열린 채 오후의 장미처럼 벌어져 여름 비가 내렸다. 나는 내 밑에 있다. 네가 쏟은 커피에 젖은 냅킨처럼 만 개의 파란 전구가 마음에 켜진 듯 가을이 왔다. 내 영혼은 잠옷 차림을 하고서 돌아다닌다. 맨홀 뚜껑 위에 쌓인 눈을 맨발로 밟으며 빨간 네잎클로버 들판 을 뜯어먹는 토끼들이 보인다. 바다에는 바다보다 큰 배가 보인다. 시간이 주름 가득한 흰 개의 얼굴로 짖는다. 내가 지나가는 모르는 고장의 동맥이 또 끊어진 것 같다. 쏟아지는 피에 거구한 여신의 드레스를 깨끗이 빨고 있는 것 같다. 이놈의 세계는 매일매일 자살하는 것 같다. 아무리 말려도 말을 듣지 않는 것 같다. 종이는 손수건, 도무지 손바닥만한 평화. 종이는 신의 얼굴, 세상을 통째로 구원할 재능 없는 신의 얼굴. 삼류신, 어린 시절부터 싹수가 노랬던 신. 할머니가 발가락처럼 거친 손으로 내 얼굴을 쓰다듬었다. 나이 먹었는데 절망해도 되나? 죽을 때까지 절망해도 되나? 차창 밖에다 물었다. 검은 상자를 칸칸이 두드리며 물었다. 기차 바퀴가 끽끽 마찰음으로 울었다. 멈추는 것들은 대개 그렇듯 슬프거든. 우리는 곁에 없을 때 사랑한다. 이혜미 시인의 빛의 자격을 얻어입니다. 새벽과 색깔들의 꿈. 숨을 참으면 다른 세계로 갈 수 있나요? 화장실 옆 정수기의 고독처럼 종이는 나무가 지르는 차가운 비명이어서 오래 견뎌온 벽지들이 흔쾌히 일어서요.
많이 웃는 사람은 조금 우는 사람입니까? 내버려둔 손톱이 어스름한 테두리를 가지듯 시집의 페이지들이 갇힌 채 달아가고 소식이 멀어진 사람은 자작나무의 껍질처럼 조금씩 겉표지를 놓아줍니다. 모르는 사람은 왜 무섭고 아름다운지, 종이컵처럼 젖어드는 입술은 무엇을 기다리는지, 질문을 질문으로 받아들이지 못하던 연인은 아직도 마침표를 사랑하는지, 아름다운 꿈을 위해 하루치의 베개를 사용합니다. 벽을 두드리면 남아있던 밤이 뒤척였습니다. 짐작할 수 있습니다. 배달집 전단지들이 점점 화려해지는 이유를. 멀어지는 포도. 리코더를 불 때 왜 눈을 감을까? 눈도 구멍이니까. 우리는 어쩐지 기다리거나 사라지고 싶어서 수없이 많은 손가락을 꺼내놓는다. 서로의 구멍을 틀어막으며 한 뼘 더 다정해지고 싶어서 모인 눈으로 오므린 입술로 왜 키스할 때 눈을 감을까? 연주되는 중이니까. 깊숙이 숨을 초대하여 새어나가는 음악이 되어주려고. 가지마다 매달리는 물방울들, 흐린 기포들, 어둠과 빛 사이 눈을 감으면 시들어 떨어지는 숨방울, 멀어지는 중이니까. 넝쿨을 뻗는 음표들로부터 펼쳐지는 혀들로부터 부풀어 오르다 완성되는 어두운 열매들. 겨울의 목차. 어제의 빗줄기를 풀어 스웨터를 짠다. 습한 공기의 타래를 풀어 헤치면 간신히 꿈에 가까워지는 온도들, 눈송이들, 새가 되려는 눈송이는 겨울의 파본, 일렁이며 찢기다 금세 낯장이 무르는 엮인 공기들, 비밀을 누설하는 목소리로 희게 엮인 그물을 빠져나오면 날숨으로 짜인 눈송이들이 공중에서 솟구치다 곧 흐려졌다. 실타래가 풀려 새로운 명과 색을 얻듯 우리는 곁에 없을 때 사랑한다. 얼음을 거느리고 순간을 말할 때 휘날리다 발해가는 색들의 목록, 낮장으로 쌓이는 폭설의 밤들, 겨울 가지처럼 안으로 흘러들어 기어이 고였다. 온통 멍으로 출렁이던 몸, 두려움의 독주머니를 가득 부풀린 괴이하고 작은 짐승. 가지꽃이 많이 피면 가문다더니 손가락으로 열매를 가리키면 수치심에 겨워 낙과한다니. 몸속에 위독한 가지들을 매달고 주렁주렁 걷는 사람에게 고결은 얼마나 큰 사치인가. 숨기려 해도 넘쳐 맺히는 시퍼런 한때가 있어서 찢어진 가지마다 심장이 따라붙어 우리는 모서리를 길들이기로 했다. 한 바구니, 두 바구니, 수북이 따서 모은 열매들의 참담을 생각하면 부푸는 속내와 어두운 낯빛 사이에 무록 같은 곤란함이 도사리는데 겨울 가지는 삶아 놓으면 더 푸르러지고 푸르다는 건 내부에 멍이 깊은 병증이라
피부 밑으로 서서히 들이치는 겨울 가지의 색. 당분간 달콤. 거짓을 말하는 입안에서 색색의 동그라미가 굴러나왔지. 혀끝의 우주. 헤어짐을 휘감는 중력들. 다정 속에 묻어둔 난간처럼 조금만 스쳐도 혀가 베이는 달콤. 늑골 사이마다 물방울이 매달린 날에는 보름에 문을 열고 들어가 차오르는 수심을 바라봤지. 오래 머금은 고백들 보란에 주름질 때 혀 밑으로 감겨드는 푸른 거품들. 달고 짠 바람이 분다고 너는 두 볼을 부풀리며 웃었다. 방금 도착한 행성을 조금씩 핥아먹으며 얼마간 최소한의 깊이로만 스며들기로 했지. 상처난 뿔을 감춘 채 무리로 숨어드는 어린 사슴처럼. 더 이상 무지개의 양끝이나 물의 뿌리 같은 것들은 생각하지 않기로 했지. 낯설어진 이름을 가볍게 더듬으며 이대로 잠시만 머무르기로. 서투른 허밍으로 풍선을 불며 호흡을 나누었지. 우리의 가장 사소했던 극단을 불러내기 위해. 사라지는 동화. 넌 눈송이를 걸치고 있구나. 난 무거운 자루를 들고 왔어. 돌과 빵으로 가득 찬. 그땐 미처 몰랐지. 엠블베리 덤불꽃의 맛. 계피와 사과즙이 뒤섞인 나무통. 적당히 굳은 크림을 거두어 으깬 나무 딸기 위에 얹는 슬픔을. 조금씩 메말라가는 손목의 기척을. 우리는 걷고 있어. 점차 희미해지는 숲길을 따라 서로를 잃어버리기 위해 빵 조각 하나, 돌멩이 하나. 점차 희미해지는 숲길을 따라 서로를 잃어버리기 위해 빵 조각 하나, 돌멩이 하나. 빵 조각 하나, 돌멩이 하나. 발자국마다 빵과 돌을 번갈아 놓아두며 주머니가 가벼워질수록 손끝이 달콤해지고 너를 버리는 기쁨에 몸이 떨렸지. 나는 이제 알았어. 돌의 맛과 빵의 무거움, 무서움. 부스러기들이 그려내는 희박한 별자리를 서로에게서 멀리도 걸어 나온 것 같았는데 주머니에 아직도 남아있는 눈송이 하나, 눈동자 하나.